비밀이야 비밀 글 어메숙 그림 박수지 햇볕은 쨍쨍 땀은 줄줄 오늘은 정말 날씨가 더워요 통통아 우리 물놀이 가자 친구들이 통통이를 찾아왔어요 좋아 좋아 우리 계곡에 놀러 가자 길을 걷는데 너무나 더웠어요 햇볕이 뜨거워서 얼굴이 홀랑 탈 것만 같아요 야 저기 물이다 친구들은 소리를 지르며 풍덩풍덩 계곡물에 뛰어들었어요 일깨기는 둥실둥실 야옹이는 퐁당퐁당 깡충이는 천벙천벙 와 시원하다 똥똥아 너도 들어와 봐 정말 시원해 친구들이 통통이를 불렀어요 똥똥이는 아랑곳하지 않았어요 다들 물에 담근 채 말했지요 괜찮아 난 하나도 안 더워 통통아 그런데 왜 땀을 흘리니 그건 저... 내가 방금 세수를 해서 그래 얘들아 우리 이제 공놀이 하자 통통이가 친구들을 불렀어요 통통이는 친구들과 신나게 공놀이를 했어요 와 정말 재밌다 친구들은 땀이 나자 또 헤엄을 쳐요 끽끽이는 둥실둥실 야옹이는 퐁당퐁당 깡충이는 천벙천벙 헤엄을 쳐요 통통아 어서 들어와 같이 헤엄치자 야옹이가 통통이를 잡아당겼어요 아니야 난 물수제벨 뜬 게 더 좋아 통통이는 물 위로 돌멩이를 던졌어요 이야옹 그런데 이걸 어쩌나 돌멩이가 꾸르르륵 물속에 가라앉고 말았어요 통통아 우장같이 헤엄치자 야옹이가 통통이를 잡아당겼어요 통통이는 바위를 꼭 붙잡았지요 아아 그러다가 그만 풍당 아프야 아프야 똥통이 나이야 통통이는 꾸르르륵 물속에 가라앉고 말았어요 친구들이 얼른 통통이를 건조댔어요 통통이는 너무나 창피했어요 자기가 헤엄칠 줄 모르는 걸 친구들이 다 알아버렸으니까요 통통아 우리가 헤엄 가르쳐줄게 친구들이 통통이에게 말했어요 깡총이는 큐브를 빌려주고 야옹이는 물안경을 씌워주었지요 자 이리와 내가 헤엄 가르쳐줄게 뼈깽이는 통통이를 물로 데려갔지요 와 나도 뜬다 물에 뜬다 통통이는 좋아서 소리를 질렀어요 통통이와 친구들은 신나게 물놀이를 했어요 뜬다 뜬다 Bun 아멘